ఉప ఎన్నికల భద్రతపై సంఘం పోలీస్ స్టేషన్లో బుచ్చిరెడ్డిపాలెం సీఐ కోటీశ్వరరావు మీడియా సమావేశం నిర్వహించారు. మండలంలో సాయంత్రం 6 గంటల ప్రచారం ముగిసిన అనంతరం ఎవరైనా ప్రచారం చేస్తే కేసు నమోదు చేస్తామని హెచ్చరించారు. ప్రచారం ముగిసిన అనంతరం మండలంలో ఉన్న ఇతరులు మండలం వదిలి వెళ్లాలని సూచించారు. అన్ని పార్టీల వారు ఎన్నికల నియమ నిబంధనలకు లోబడి ఉండాలని తెలిపారు. పోలింగ్ కేంద్రాల వద్ద కట్టుదిట్టమైన భద్రత ఏర్పాటు చేస్తామని, ప్రజలు నిర్భయంగా స్వేచ్ఛగా ఓటు హక్కును వినియోగించుకోవచ్చని పేర్కొన్నారు. ఈ కార్యక్రమంలో ఎస్ఐ శ్రీనివాసరావు పాల్గొన్నారు. వాళ్ళు ఏరియాలో తిరగడానికి లేదు, ప్రచారం చేయడానికి లేదు. అట్లాగానే ఎవరైనా ప్రచారం చేస్తే మా దృష్టికి తీసుకొస్తే మేము దానికి చర్యలు మోడల్ కోడ్ ఆఫ్ కాండక్ట్ కింద కేసులు కట్టేసి వాళ్ళ మీద చర్యలు తీసుకుంటాం. అదేవిధంగా రేపు ఈ ఎలక్షన్ నిమిత్తం, రేపు ఎల్లుండి జరగబోయే ఎలక్షన్ నిమిత్తం ఈరోజు సాయంత్రం మాకు ఫోర్స్ అంతా ఇస్తున్నారు. మన 47 బూతులు, మనకి 47 బూతుల్లో మనకి వీటిలో క్రిటికల్, నాన్ క్రిటికల్ కింద, క్రిటికల్ నార్మల్ కింద చేశారు. మనకి 7 క్రిటికల్ పోలింగ్ బూత్స్ వచ్చినాయి. 7లో వచ్చేసి 5 లొకేషన్స్ ఉన్నాయి. 5 లొకేషన్లో ఎడిషనల్ ఫోర్స్ కూడా ఇస్తున్నాం. అదే రూట్స్ వైజ్గా 6 రూట్స్ డివైడ్ చేశారు. మనకి ఈ 6 రూట్స్ స్పెషల్ స్ట్రైకింగ్ ఫోర్సు, మొబైల్స్ ఉంటాయి ఫోర్స్లో. వీటన్నిటిని ఎక్విప్మెంటు సామాగ్రి అంతా తీసుకుపోవటం, ఓట్లంతా ప్రశాంతంగా అయిపోయిందా మళ్ళా తీసుకుపోయి స్ట్రాంగ్ రూమ్లో పెట్టే వరకు ఫోర్స్ అంతా ఫుల్ అవైలబుల్ ఉంటారు. కనుక ప్రజలకి మరియు ఓటర్స్కి, నాయకులకి మేము తెలియపరిచేది కనుక ఈరోజు సాయంత్రం 6 గంటల నుంచి మొత్తం సంఘం మండలం అంతా సెక్యూరిటీ హాస్పిటల్ ఎలక్షన్ కమిషన్ గారి ఆధ్వర్యంలో ఉంటుంది. దయచేసి అర్థం చేసుకోండి. పోలీసు వారు కానీ బయట వచ్చిన బలగాలు కానీ వాళ్ళ ఆధ్వర్యంలో ఉంటుంది. వాళ్ళంతా సెక్యూరిటీ పరంగా జాగ్రత్తలు ఉంటాయి. దయించి ప్రజలు ఫ్రీగా వచ్చి ఓటు వేసుకోవచ్చు. ఎవరన్నా కానీ రేపు పోలింగ్ బూత్లో గెలబాలు చేసినా, బయట పార్టీల పరంగా కొట్టుకున్నా పోలీసు వారు తెలియపరిచేది, ఒక్కసారి ఎలక్షన్ ఓరియంటెడ్లో కేసులు, ఎఫ్ఐఆర్లు అయితే మాకు ప్రాథమిక సమాచారం ఏదొచ్చినా కేసు కట్టాల్సిన బాధ్యత సంబంధిత ఎస్హెచ్ఓకి ఉంటుంది. కనుక మీరు అర్థం చేసుకోండి. ఒక్కసారి కొట్టుకున్న తర్వాత ఎంతటోళ్ళు కూడా హెల్ప్ చేయలేరు. ఎలక్షన్ ఓరియంటెడ్లో అయ్యో పాపం అనేది జారిపడేది ఉండదు, ఎఫ్ఐఆర్ కడతారు. ఒక్కసారి కేసులో ఇరుక్కుంటే ఇంకా ప్రతి ఎలక్షన్స్కి వాళ్ళని బైండ్ ఓవర్ చేస్తూ ఉంటారు. కనుక దయముంచి అర్థం చేసుకొని మా పోలీసు వారు పదే విన్నపము, మీకేమైనా సమస్య ఉంటే అధికారుల దృష్టికి తేవాలి. కానీ చట్టాన్ని ఎవరైనా చేతులు తీసుకుంటే మనకి ఏ పార్టీ వాళ్ళని కానీ ఊరుకునేది లేదు. దాని చట్ట ప్రకారం చర్య తీసుకుంటాం. లీడర్స్ కూడా లోపలేదో ఒక్కోసారి అపోహ వచ్చేసింది, పలానా బూత్లో ఎక్కువ ఓట్లు వేశారంట, మా వాళ్ళు ఓట్లు ఎలా, ఇవన్నీ అపోహలు నమ్మద్దు. అటువంటి జరిగితే, ఎందుకంటే ఒక కాన్స్టిట్యున్సీ కనుక బాగా పర్యవేక్షణ బాగుంది. అటువంటి జరిగితే, ఎందుకంటే ఒక కాన్స్టిట్యున్సీ కనుక బాగా పర్యవేక్షణ బాగుంది, అధికారులు మొత్తం ఉన్నారు, అంత ఎటువంటి అన్యాయం అవకాశం లేదు. అటువంటి వస్తే అధికారులు చెప్పాలి. లోపల మీ తరఫున ఎవరైతే క్యాండిడేట్ ఉంటారో, క్యాండిడేట్ తరఫున లోపల వీళ్ళు ఉంటారు, ఏజెంట్స్, వాళ్ళ ద్వారా లోపల ప్రిసైడింగ్ ఆఫీసర్ కానీ ఎలక్షన్కి అబ్జర్వర్ చెప్పాలి. కానీ వీళ్ళే ఒకేసారి ఒక మంది వేసుకుని ఆ ఎలక్షన్ బూత్లోకి వెళ్తే ఇట్ ఈస్ అన్ అఫెన్స్. ఇలా గుంపులుగా వెళ్ళటం నేరం. 144 సెక్షన్ అమల్లో ఉంది. సెక్షన్ 30 యాక్ట్ కూడా అమల్లో ఉంది. కనుక నలుగురు అంతమంది మించి ఒక దగ్గర ఉండకూడదు. 100 మీటర్ల డిస్టెన్స్ మెయింటైన్ చేయాలి. 100 మీటర్లతో లోపల ఎటువంటి వెహికల్ ఎలో చేయము, ఎటువంటి లీడర్ను కూడా లోపల రాని. ఓటర్ తప్పితే అదర్ దాన్ ఓటర్స్ని, క్యాండిడేట్స్ తప్పితే ఎవరికైతే పాస్ హోల్డర్స్ ఉన్నారో వాళ్ళ వరకు ఎలో చేస్తాం.